އަހާށޭ، ދޭހަ ކުރާށޭ. Listening and understanding. މި ޕްރޮގްރާމްގެ މެއިން ސްޕޮންސަރަކީ އެމްޔޫ ސްޓޯރ. އައްމަޑޭ ވަރަށް ކަޑަ. މިއޮއް ހުރިހާ އަންހެނުން ދަތުރުދާއިރު ވެސް ރޮށިކޮޅެއް ފިހެލާނެ ކުއްޖަކު ނުވިއްޔޭ. ތިކަމާ ހާސްނުވޭ. މަ ރޮށި ގެންދާނެ. އެހެންތަ؟ 100 ވަރަކަށް ރޮށި ބޭނުންވާ. 100 ކީއްކުރަން؟ 200 ވިޔަސް ވަރިހަމަ. އައްދެ، މަށަކަށް ފަތިހު ތެދުވެ ތި އެންމެނަށް ކާންދޭން ރޮއްޓެއް ނުފިހެވޭނެ. ބަލަ، މަ ބުނެފިންތަ އައިސް ކައިރި ރޮށި ފިހަން؟ އޭރުން އެމްޔޫ ސްޓޯރުގެ މިޝަން ބްރޭންޑްގެ ބޭނުން ވަރަކަށް ބޭނުން ވައްތަރެއްގެ ރޮށި، ނާން، ޕިޓާ ލިބޭ. ފްރިޖްގަ ބަހައްޓާކަށް ނުޖެހޭ. މިޝަން ބްރޭންޑްގެ ތައްޔާރީ ރޮށި، އާޓާ ރޮށި، ނާން، ގާލިކް ނާން، ޕިޓާ އަދި ޕިއްޒާ ބޭސް އިމްޕޯޓްކޮށް މާކެޓް ކުރަނީ އެމްޔޫ ސްޓޯރުން. Listening and understanding. އަހާށޭ، ދޭހަ ކުރާށޭ. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ހުރިހާ ކުދިން؟ އަވަހަށް އާދޭ. މިއީ ވަރަށް ޚާއްޞަ ވަގުތުކޮޅެއް. ތިކުދިންނަށް ޚާއްޞަ ވަގުތުކޮޅެއް. މިގަޑީގަ މިއުޅެނީ އަޑުއަހާފަ ދޭހަކުރަން ދަސްކޮށްދޭން. ސްކޫލްގަސް އޮވޭނު އަޑުއަހާފަ ދޭހަކުރާ ބައެއް. ދޯ؟ އަޑުއެހުމުގެ ދޭހަ. އޮވޭތަ؟ އޮވޭ ދޯ؟ އެ ކޮންކުދިންނެއް ކުރިޔާއެކީގަ އަޑުއަހާފަ ދޭހަކުރަން ދަސްކުރާނީ؟ ހާ، ހުރިހާ ކުދިންވެސް ބޭނުން ދޯ އަޑުއަހާފަ ދޭހަކުރަން ދަސްކުރަން. މިގޮތަށް އަޑުއަހާއިރު ވަރަށް ރީތި ވާހަކަޔާ ވަރަށް މުހިއްމު މައުލޫމާތުތައް އަޑުއިވޭނެ އިނގޭ. ކޮބާ ތައްޔާރުތަ؟ ކޮންމެ އެއްޗެއް ދަސްކުރިޔަސް ވަރަށް ރަނގަޅަށް ތައްޔާރުވެގެން އިންނަންވާނެ. ކިޔެވޭނީ ރަނގަޅު ސިއްހަތެއްގަ ހުރެގެންތާ ދޯ؟ އެހެންވީމަ ރަނގަޅަށް ނިދަންވާނެ، ރަނގަޅަށް ކާންވާނެ، ހުރިހާ ކަމެއް ރަނގަޅަށް ފުރިހަމަ ކުރަންވާނެ. ވަގުތުން ވަގުތަށް ހުރިހާ ކަމެއް ކުރެވޭތޯ ބަލަންވާނެ. ކިޔަވާ ގަޑީ ކިޔަވާނީ، ނަމާދު ކުރާ ގަޑީ ނަމާދު ކުރާނީ، ކާ ގަޑީގަ ކާނީ، ނިދާ ގަޑީގަ ނިދާނީ. ސްކޫލަށް ދާ ގަޑީ ސްކޫލަށް ދާނީ. އެހެންނު؟ ދެން ކުޅޭ ގަޑީ ކުޅޭނީ. ކުޅެން ވެސް ވާނެއެއްނު. ދެން މިހާރު މިއުޅެނީ މިއަދުގެ ވާހަކަ އަޑުއަހަން. އަޑުއަހާފަ ސުވާލު ކުރުން ވެސް އޮންނާނެ. އެހެންވީމަ ކޮންމެހެން ވެސް ވާނެ މިބައި ރަނގަޅަށް އަޑުއަހަން. މާޒިން ފިލާވަޅު ދަސްކުރަން ތައްޔާރުވި. އަހަރެން މިފަހަރު ހިސާބުން އެންމެ މަތީ ގްރޭޑް ހޯދާނަން. މާޒިން ބުނެލި. މާޒިން ފޮތް ހުޅުވާލާފަ ފަންސުރު ހޯދާލި. ފަންސުރު އަޅާ ފޮށިތެރޭގަ ފަންސޫރެއް ނެތް. ކޮބާ މަގޭ ފަންސޫރު؟ މާޒިން އަމިއްލައަށް އަހާލެވުނު. އަހަރެންގެ ފިލާވަޅު ހަދަން ފަންސޫރު ބޭނުންވާނެ. މާޒިން އޭނާގެ ފޮތްދަބަސް ތެރެ ބެލި. ނަމަވެސް، އޭގެ ތެރޭގަ ފަންސުރެއް ނެތް. މާޒިން މޭޒުމަތިވެސް ބަލާ ހޯދި. މޭޒުމަތީގަވެސް ފަންސޫރެއް ނެތް. މާޒިން ބިންމަތިވެސް ބަލާ ހޯދި. ނަމަވެސް، އެއްވެސް ތަނަކުން ފަންސޫރެއް ނުފެނުނު. މަންމާ، އަހަރެންގެ ފަންސޫރެއް ނުފެނުނު. މާޒިން ގޮވާލި. މަންމަ އެ އަޑު އިވިފަ ކޮޓަރިއަށް އައިސް ވަން. އަދި ބުނެލި. ދަރިފުޅާ، ލޯގަނޑާ ދިމާޔަށް ބަލާލަބަ. ކީކޭ؟ މަގޭ ފަންސޫރެއް ނެތެއްނު އެތާކު. އެހެން ބުނެފަ ލޯގަނޑާ ދިމާޔަށް ބަލާލާފަ މާޒިން ގާތަށް ހިނިއައި. މާޒިންގެ ފަންސުރު ހުރީ މާޒިންގެ ކަންފަތް ދޭތެރެއަށް ޖަހާލާފަ. އަޅެ މަޖަލެއް ނޫންތަ މި ވާހަކަ؟ ކޮނޑު އެއްފުރޯ ވަލުން ހޯދުމޭ ބުނާ ގޮތަށް ފަންސުރު ކަންފަތަށް ޖަހައިގެން އިނދެ މާޒިން މި ފަންސުރު ހޯދަނީ ދޯ؟ މިހާރު އިނގިއްޖެތަ މި ވާހަކައިގަ މި ވާގޮތް؟ ހިނގާބަ އަދި އެއްފަހަރު އަޑުއަހާލަމާ. މާޒިން ފިލާވަޅު ދަސްކުރަން ތައްޔާރުވި. އަހަރެން މިފަހަރު ހިސާބުން އެންމެ މަތީ ގްރޭޑް ހޯދާނަން. މާޒިން ބުނެލި. މާޒިން ފޮތް ހުޅުވާލާފަ ފަންސުރު ހޯދާލި. ފަންސުރު އަޅާ ފޮށިތެރޭގަ ފަންސޫރެއް ނެތް. ކޮބާ މަގޭ ފަންސޫރު؟ މާޒިން އަމިއްލައަށް އަހާލެވުނު. އަހަރެންގެ ފިލާވަޅު ހަދަން ފަންސޫރު ބޭނުންވާނެ. މާޒިން އޭނާގެ ފޮތްދަބަސް ތެރެ ބެލި. ނަމަވެސް، އޭގެ ތެރޭގަ ފަންސުރެއް ނެތް. މާޒިން މޭޒުމަތިވެސް ބަލާ ހޯދި. މޭޒުމަތީގަވެސް ފަންސޫރެއް ނެތް. މާޒިން ބިންމަތިވެސް ބަލާ ހޯދި. ނަމަވެސް، އެއްވެސް ތަނަކުން ފަންސުރެއް ނުފެނުނު. މަންމާ، އަހަރެންގެ ފަންސޫރެއް ނުފެނުނު. މާޒިން ގޮވާލި. މަންމަ އެ އަޑު އިވިފަ ކޮޓަރިއަށް އައިސް ވަން. އަދި ބުނެލި. ދަރިފުޅާ، ލޯގަނޑާ ދިމާޔަށް ބަލާލަބަ. ކީކޭ؟ މަގޭ ފަންސޫރެއް ނެތެއްނު އެތާކު. އެހެން ބުނެފަ ލޯގަނޑާ ދިމާޔަށް ބަލާލާފަ މާޒިން ގާތަށް ހިނިއައި. މާޒިންގެ ފަންސުރު ހުރީ މާޒިންގެ ކަންފަތް ދޭތެރެއަށް ޖަހާލާފަ. މާޒިން ފިލާވަޅު ދަސްކުރަން ތައްޔާރުވި. ކީއްކުރަން ތައްޔާރުވީ؟ ފިލާވަޅު ދަސްކުރަން ދޯ؟ އަހަރެން މިފަހަރު ހިސާބުން އެންމެ މަތީ ގްރޭޑް ހޯދާނަން. މާޒިން ބުނެލި. ކޮން މާއްދާއަކުން އެންމެ މަތީ ގްރޭޑް ހޯދަން މާޒިން މި މަސައްކަތް ކުރަނީ؟ ހިސާބުން ދޯ؟ އާ. މާޒިން އޭނަގެ ފޮތްދަބަސް ތެރެ ބެލި. ކޮންތަނެއް މި ބެލީ އެންމެ ފުރަތަމަ؟ ފޮތްދަބަސް ތެރެ ދޯ؟ މާޒިން މޭޒުމަތިވެސް ބަލާ ހޯދި. ދެން ކޮންތަނެއް މާޒިން މި ހޯދާ ބެލީ؟ އާ، މޭޒުމަތި. ދެން މޭޒުމަތީގެސް ފަންސޫރެއް ނެތް. މާޒިން ބިންމަތިވެސް ބަލާ ހޯދި. ދެން ކޮންތަނެއް މާޒިން މި ބެލީ؟ ބިންމަތި ދޯ؟ ނަމަވެސް އެއްވެސް ތާކުން ފަންސޫރެއް ނުފެނުނު. ކީއްކުރަންތަ މާޒިން ފަންސޫރު އެވަރަކަށް މި ހޯދަނީ؟ ފިލާވަޅު ހަދަން ދޯ؟ އާ، ގެއްލުނީއޭ ދޯ؟ ގެއްލިގެން މި އުޅެނީ. ނުފެނުނު ހަމަ އެއްވެސް ތާކު. ކާކަށް މާޒިން ގޮވަން މި ޖެހުނީ އެންމެ ފަހުން؟ މަންމަޔަށް ދޯ؟ ކޮންމެ ކުއްޖެއްސް އެއްޗެއް ނުފެނުނީމަ އެންމެ އަވަހަށް ގޮވާނީ ކާކަށް؟ މަންމަޔަށް. ކީއްކުރާށޭ މަންމަ މި ބުނީ؟ ލޯގަނޑާ ދިމާލަށް ބަލަން ދޯ؟ އަނެއްކާ ލޯގަނޑު ތެރޭތަ ފަންސޫރު އޮތީ؟ އެހެނެއް ނުވާނެ ދޯ؟ ކީއްވެ މާޒިން ގާތަށް މި ހިނިއައީ؟ ލޯގަނޑު ތެރޭ ފަންސޫރު އޮތީމަތަ؟ ނޫން ދޯ؟ މާޒިންގެ ފަންސޫރު ހުރީ މާޒިންގެ ކަންފަތް ދޭތެރެއަށް ޖަހާފަ. މިހާރު އެނގިއްޖެ ދޯ ވީގޮތް؟ މާޒިން އަމިއްލައަށް އުޅެމުން އުޅެމުން ފަންސޫރު ކަންފަތްމަތީ މިތާ ދޭތެރެއަށް ޖަހާފަ. ދެން މި ހޯދަނީ ފަންސޫރު. ދެން ފެންނާނެތަ؟ ނުފެންނާނެއެއްނު. އާ، މިއީ މި ވީގޮތަކީ އިނގޭ. މާޒިންގެ ފަންސޫރު ހުރީ މާޒިންގެ ކަންފަތް ދޭތެރެއަށް ޖަހާފަ. ދެން ހިނިއަންނާނެއެއްނު ދޯ؟ އެހެންވީމަ މިހާރު މި ކިޔާދިން ބައި ތިކުދިންނަށް ދޭހަވިތޯ ބަލާލަމާ. ބައެއް ސުވާލު ކޮށްލާނަން އިނގޭ. ވިސްނާފަ ޖަވާބު ދެއްޗޭ. މިހާރު ހަނދާން ހުންނާނެ ދޯ ވާހަކައިގަ ވީ ގޮތް؟ މި ވާހަކައިގަ އުޅެނީ ކޮން ނަމެއް ކިޔާ ކުއްޖެއް؟ އަޅެ ހަނދާންކޮށްބަ. އާ، މާޒިން. މާޒިން ކިޔާ ކުއްޖެއް. މާޒިންގެ އަޒުމަކީ ކޮބާ؟ މާޒިންގެ އަޒުމަކީ ހިސާބުން އެންމެ މަތީ ގްރޭޑް ހޯދުން ދޯ؟ ފިލާވަޅު ދަސްކުރަން އުޅެފަ މާޒިންއަށް ނުފެނިގެން އުޅުނީ ކޯޗެއް؟ ފަންސޫރު. ފަންސޫރު ހޯދަން މާޒިން ބެލީ ކޮން ތަންތަނެއް؟ ފަންސޫރު އަޅާ ފޮށި، ފޮތްދަބަސް، މޭޒުމަތި، ބިންމަތި. ފަންސޫރު ނުފެނިގެން މާޒިން ކަންތައް ކުރީ ކިހިނެއް؟ މާޒިން މަންމައަށް ގޮވި ދޯ؟ އެހެންވީމަ މާޒިންގެ ފަންސޫރު ހޯދަން އޭނައަށް އެހީތެރިވެދިނީ ކާކު؟ މާޒިންގެ މަންމަ. އާ، ރަނގަޅު، ރަނގަޅު، ވަރަށް ރަނގަޅު. އެހެންވިޔާ ބުނެބަލަ، މާޒިންގެ ފަންސޫރު ފެނުނީ ކޮންތާކުން؟ މާޒިންގެ ފަންސޫރު ފެނުނީ އޭނަ ކަންފަތް ދޭތެރެ ޖަހާފަ ހުއްޓަ ދޯ؟ ވަރަށް ރަނގަޅު އިނގޭ. ޖަވާބު ދޭއިރު ނޫނީ ޖަވާބު ބުނާއިރު ކޮންމެހެން ހަމަ ވާހަކައާ އެއްގޮތަށް ނޫނަސް ރަނގަޅުވާނެ. އޭރުން ތިކުދިންނަށް ދޭހަވި މިންވަރެއް އެނގޭނެ. އެހެން މި ވާހަކަ ދޭހަވެއްޖެތާ ދޯ؟ ދެން ހިނގާބަ އިނގިރޭސި ލިޔުމަކަށް ބަލާލަން. ތައްޔާރުތަ؟ އެއްކަލަ ނޯޓް ކޮށްލާނެ ފަންސޫރާ، ގަލަމާ، ނޫނީ ނޯޓް ފޮތް ގެންގުޅެއްޗޭ އިނގޭ. އަޑުއަހާއިރު އޭރުންތާ ދޭހަކުރަން ފަސޭހަވާނެ. ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ކުޑި އަންނާނެ. އަހާށޭ، ދޭހަކުރާށޭ. Listening and understanding. މި ޕްރޮގްރާމްގެ މެއިން ސްޕޮންސަރަކީ އެމްޔޫ ސްޓޯރ. އައްމަޑޭ ވަރަށް ކަޑަ. މިއޮއް ހުރިހާ އަންހެނުން ދަތުރުދާއިރުވެސް ރޮށިކޮޅެއް ފިހެލާނެ ކުއްޖަކު ނުވިއްޔޭ. ތިކަމާ ހާސްނުވޭ. މަ ރޮށި ގެންދާނަން. އެހެންތަ؟ 100 ވަރަކަށް ރޮށި ބޭނުންވާ. 100 ކީއްކުރަން؟ 200 ވިޔަސް ވަރިހަމަ. އައްދެ، މަށަކަށް ފަތިހު ތެދުވެ ތިއެންމެނަށް ކާންދޭން ރޮއްޓެއް ނުފިހެވޭނެ. ބަލަ، މަ ބުނެފިންތަ އައިސް ކައިރި ރޮށި ފިހަން؟ އޭރުން އެމްޔޫ ސްޓޯރުގެ މިޝަން ބްރޭންޑްގެ ބޭނުން ވަރަކަށް ބޭނުން ވައްތަރެއްގެ ރޮށި، ނާން، ޕިޓާ ލިބޭ. ފްރިޖްގަ ބަހައްޓާކަށް ނުޖެހޭ. މިޝަން ބްރޭންޑްގެ ތައްޔާރީ ރޮށި، އާޓާ ރޮށި، ނާން، ގާލިކް ނާން، ޕިޓާ އަދި ޕިއްޒާ ބޭސް އިމްޕޯޓްކޮށް މާކެޓް ކުރަނީ އެމްޔޫ ސްޓޯރުން. Listening and understanding. އަހާށޭ، ދޭހަކުރާށޭ. އާ، މިހާރު މި އައްޔޭ. މި ޕްރޮގްރާމްގަ ކޮންކަމެއް މި ކުރަނީ؟ އަޑުއަހާފަ ދޭހަވިތޯ ބަލަނީ. ކޮބާ؟ އަޑުއަހާ ދޭހަކުރަން ތައްޔާރުތަ؟ ރަނގަޅު، ރަނގަޅު. އެހެންވެ މި ބުނަނީ އަހާށޭ، ދޭހަކުރާށޭ. މިފަހަރު އިނގިރޭސި ލިޔުމެއް އިނގޭ. Brenda Butterfly was cold. She did not like it. She liked the sunny, warm weather. But it was fall. What can I do to get warm? Her friend Buddy knew what to do. I think you should follow the birds. They fly to warm places in winter. Brenda liked the idea. That sounds great. Will you come with me, Buddy? They followed a flock of birds. It was a long trip, but it was so warm and sunny. Brenda and Buddy smiled. What a good idea. There were many butterflies in this place. The flowers were colorful. Maybe Brenda and Buddy would stay. އެއީ އިނގިރޭސި ބަހުން އޮތް ލިޔުމަކަސް، ދިވެހި ބަހުން އޮތް ލިޔުމަކަސް ވަކި ތަފާތެއް އޮވެގެން ނުވާނެ. ތިކުދިންނަށް އެ ބުނާ އެއްޗެއް އަމިއްލަ އިބާރާތުން ބުނަން ނޫނީ ދޭހަކުރަން އެނގެންވާނެ. އެގޮތަށް ދަސްކޮށްދެވޭތޯ މިއުޅެނީ. ހިނގާބަ އަދި އެއްފަހަރު އަޑުއަހާލަމާ. Brenda Butterfly was cold. She did not like it. She liked the sunny, warm weather. But it was fall. What can I do to get warm? Her friend Buddy knew what to do. I think you should follow the birds. They fly to warm places in winter. Brenda liked the idea. That sounds great. Will you come with me, Buddy? They followed a flock of birds. It was a long trip, but it was so warm and sunny. Brenda and Buddy smiled. What a good idea. There were many butterflies in this place. The flowers were colorful. Maybe Brenda and Buddy would stay. Let's check whether you understood or not. Are you ready? Brenda did not like A. Sunny weather. B. Being cold. C. Her friend Buddy. D. Birds. Being cold. What's the answer? Being cold. Why should she follow birds? A. To find water. B. To see snow. C. To get to a warm place. D. To get to a cold place. To get to a warm place. What's the answer? C. Yeah, to get to a warm place. What did Buddy think Brenda should do? A. Nothing. B. Light a fire. C. Get new coats. D. Follow the birds. Follow the birds. What's the answer? Yes, that's correct. Follow the birds. Two things that Brenda and Buddy liked now were A. Their bird friends and fish. B. Colorful flowers and being warm. C. Flying far and the moon. D. Cold air and grey skies. Colorful flowers and being warm. What's the answer? Yes, that's correct. B. Colorful flowers and being warm. Good job. ދެން އަބަ ދެންމެ މިކުރި ސުވާލުތަކުގެ ޖަވާބު ވާހަކައިގެ ކޮން ދިމަދިމާލެއްގަތޯ ހުރީ ބަލަމާ. Let's take a look at the first question. Brenda did not like sunny weather, being cold, her friend Buddy, or birds. The answer is B. Brenda did not like being cold. Number two, what did Buddy think Brenda should do? A. Nothing. B. Light a fire. C. Get new coats. Or D. Follow the birds. The answer is follow the birds. Number three, why should she follow the birds? To find water, to see snow, to get to a warm place, to get to a cold place. The answer is C, to get to a warm place. Number four, two things Brenda and Buddy liked now were what? Their bird friends and fish, colorful flowers and being warm, flying far and the moon, cold air and gray skies. The answer is B, colorful flowers and being warm. So now, let's take a look at the story again. The answers are highlighted in red. Brenda Butterfly was cold. She did not like it. Question number one, Brenda did not like what? Being cold. Brenda Butterfly was cold. She did not like it. Question number two, what did Buddy think Brenda should do? Her friend Buddy knew what to do. I think you should follow the birds. Number two, follow the birds. Three, why should she follow the birds? Brenda was cold and she wanted to stay in warm, sunny weather. So she is interested in finding some place that is warm. So the answer to three is to get to a warm place. Name two things Brenda and Buddy liked now that they are in their warm place. If we look at the bottom, it was warm and sunny on their trip. There were many butterflies in this place, and the flowers were colorful. So if we look at question A, bird friends and fish, well, it doesn't talk about fish, so it can't be A. B, colorful flowers. Well, it talks about flowers were colorful, so that's good. And being warm, it was so warm, they wanted to be warm. B makes the most sense. Flying far and the moon, the moon is not in the story. And D, cold air and gray skies, she wants to be warm. She wouldn't want to have cold air or gray skies. Listening and understanding. އަހާށޭ، ދޭހަ ކުރާށޭ. މާޒިން ފިލާވަޅު ދަސްކުރަން ތައްޔާރުވި. އަހަރެން މިފަހަރު ހިސާބުން އެންމެ މަތީ ގްރޭޑް ހޯދާނަން. މާޒިން ބުނެލި. މާޒިން ފޮތް ހުޅުވާލާފަ ފަންސުރު ހޯދާލި. ފަންސުރު އަޅާ ފޮށިތެރޭގަ ފަންސޫރެއް ނެތް. ކޮބާ މަގޭ ފަންސޫރު؟ މާޒިން އަމިއްލައަށް އަހާލެވުނު. އަހަރެންގެ ފިލާވަޅު ހަދަން ފަންސޫރު ބޭނުންވާނެ. މާޒިން އޭނާގެ ފޮތްދަބަސް ތެރެ ބެލި. ނަމަވެސް، އޭގެ ތެރޭގަ ފަންސުރެއް ނެތް. މާޒިން މޭޒުމަތިވެސް ބަލާ ހޯދި. މޭޒުމަތީގަވެސް ފަންސޫރެއް ނެތް. މާޒިން ބިންމަތިވެސް ބަލާ ހޯދި. ނަމަވެސް، އެއްވެސް ތަނަކުން ފަންސޫރެއް ނުފެނުނު. މަންމާ، އަހަރެންގެ ފަންސޫރެއް ނުފެނުނު. މާޒިން ގޮވާލި. މަންމަ އެ އަޑު އިވިފަ ކޮޓަރިއަށް އައިސް ވަން. އަދި ބުނެލި. ދަރިފުޅާ، ލޯގަނޑާ ދިމާޔަށް ބަލާލަބަ. ކީކޭ؟ މަގޭ ފަންސޫރެއް ނެތެއްނު އެތާކު. އެހެން ބުނެފަ ލޯގަނޑާ ދިމާޔަށް ބަލާލާފަ މާޒިން ގާތަށް ހިނިއައި. މާޒިންގެ ފަންސުރު ހުރީ މާޒިންގެ ކަންފަތް ދޭތެރެއަށް ޖަހާލާފަ. Brenda Butterfly was cold. She did not like it. She liked the sunny, warm weather. But it was fall. What can I do to get warm? Her friend Buddy knew what to do. I think you should follow the birds. They fly to warm places in winter. Brenda liked the idea. That sounds great. Will you come with me, Buddy? They followed a flock of birds. It was a long trip, but it was so warm and sunny. Brenda and Buddy smiled. What a good idea. There were many butterflies in this place. The flowers were colorful. Maybe Brenda and Buddy would stay. Blah, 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 blah. Are you listening today? Blah, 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 blah. Gotta hear those words, okay? Blah, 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 blah. Listen up and you'll see. Blah, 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 blah. That you'll have a better week. Good friends really listen. Not me. Good friends really hear. I don't care. Good friends pay attention. What? And they have ears to hear. Are you talking to me? Blah, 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 blah. Listen up, don't be rude. Blah, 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 blah. No bad attitude. Blah, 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 blah. Don't just walk away. Blah, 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 blah. Gotta hear those words I say. Good friends really listen. Good friends really hear. Good friends pay attention. And they have ears to hear. Okay already. Blah, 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 blah. I see you're listening now. Blah, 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 blah. So I will take a little bow. Thank you for listening. އަހާށޭ، ދޭހަ ކުރާށޭ. Listening and understanding. މި ޕްރޮގްރާމްގެ މެއިން ސްޕޮންސަރަކީ އެމްޔޫ ސްޓޯރ. އައްމަޑޭ ވަރަށް ކަޑަ. މިއޮއް ހުރިހާ އަންހެނުން ދަތުރުދާއިރު ވެސް ރޮށިކޮޅެއް ފިހެލާނެ ކުއްޖަކު ނުވިއްޔޭ. ތިކަމާ ހާސްނުވޭ. މަ ރޮށި ގެންދާނެ. އެހެންތަ؟ 100 ވަރަކަށް ރޮށި ބޭނުންވާ. 100 ކީއްކުރަން؟ 200 ވިޔަސް ވަރިހަމަ. އައްދެ، މަށަކަށް ފަތިހު ތެދުވެ ތިއެންމެނަށް ކާންދޭން ރޮއްޓެއް ނުފިހެވޭނެ. ބަލަ، މަ ބުނެފިންތަ އައިސް ކައިރި ރޮށި ފިހަން؟ އޭރުން އެމްޔޫ ސްޓޯރުގެ މިޝަން ބްރޭންޑްގެ ބޭނުން ވަރަކަށް ބޭނުން ވައްތަރެއްގެ ރޮށި، ނާން، ޕިޓާ ލިބޭ. ފްރިޖްގަ ބަހައްޓާކަށް ނުޖެހޭ. މިޝަން ބްރޭންޑްގެ ތައްޔާރީ ރޮށި، އާޓާ ރޮށި، ނާން، ގާލިކް ނާން، ޕިޓާ އަދި ޕިއްޒާ ބޭސް އިމްޕޯޓްކޮށް މާކެޓް ކުރަނީ އެމްޔޫ ސްޓޯރުން. Listening and understanding. އަހާށޭ، ދޭހަ ކުރާށޭ. އޭ، މިހާރު ތިކުދިން އެނގޭނެ ދޯ އަޑުއަހާފަ ދޭހަކުރަން. މިއަދަށް މަސައްކަތް މި ނިމުނީ. ދެން އަނެއްކާވެސް އެހެން ދުވަހަކުން އަންނާނަން ކުޑިން. މިގޮތަށް ތިކުދިންނާއެކީ އަޑުއަހާފަ ދޭހަކުރަން ދަސްކުރަން. ހަމަ މިގަޑިއަށް ރޭޑިއޯ ހުޅުވައްޗޭ. ހުރިހާ ކުދިންވެސް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ޕްރޮގްރާމް އުފެއްދީ އައިޝަތު ރިޒްމީ.